본부장님 그거 아세요? 이번엔 또 뭔데요? 아니 지하철에 정기권이라는 게 있는데 그거 되게 좋은 거 아니에요? 이게 요금이 최대 30% 할인되는데 문제가 뭐냐면 문제가 뭔데요? 버스에는 환승 적용이 안 돼요. 그래요? 아니 그럼 그걸 누가 써? 아니 진짜 지하철로만 다니는 역세권 사람들만 쓰는 거죠. 아니 그런 좋은 정책을 이거 저희가 바꿔야 되지 않겠습니까? 어떻게 바꾸는 게 좋을까? 버스 환승에도 정기권을 사용할 수 있게 바꿔야죠. 이거 후보님께 보고 드려볼까요? 노노! 전조치 고고고! 좋아요, 구독. 알림 설정